కోసం చూద్దామని. ఓ సారీ షేక్ హ్యాండ్ ఇవ్వు మరి. 5-10 minutes ఉంటుందా సార్? బయలుదేరిపోతాం, అబౌట్ టు స్టార్ట్. 5 minutes. సరే, నన్ను కలుస్తా అన్నావు కదా, కలిస్తే మరి పేరన్నా చెప్పరా కనీసం? చెప్పు. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. కలుస్తున్నా అంటుందని. అమ్మా, మా పెళ్లి ఫోటో ఎక్కడ దొరికింది నీకు? మా పెళ్లి ఫోటో చేసి ఇచ్చారు, ఎంత బాగుందో ఇది. పర్సనల్ టచ్ అసలు ఇది, గ్యారంటీ. చాలా థ్యాంక్స్, థ్యాంక్ యూ సో మచ్. నా పేరు చెప్పు. అమ్మో, ఇంత సింపుల్. అదేలేండి ఇగో తీసుకో, ఇదన్నా తీసుకోపా. రైట్ హ్యాండ్ చెప్పు. చెప్పు. అమ్మో, ఓహో, సరే బాయ్. ఓకే అండి, థ్యాంక్ యూ.